칙칙하고 마른 기침, 컹컹, 킁킁 등등이 있고 이게 8주 이상 계속된다 그러면 이건 정말 좀 문제가 있죠? 예. 저런 대본을 받으면 입을 가리고 한번 해주시죠. 네. 자, 저희가 지금 기침 소리로 보는 폐 건강 경고 등을 하고 있는데 주황등에서 벌써 폐렴이 나왔기 때문에 빨간등은 좀 걱정스러운데요. 소리 들어보시겠습니다. 천식. 힘들어. 진짜 독감 때 이렇게 한번 힘들어. 뒤집히는 느낌이 있죠. 이 정도 이제만 듣는다고 한다면 어떤 독감 같은 독감. 이분은 기관지염에 편도 붓고 그다음에 후두염까지 생기고 이 목 안에가 지금 거의 다 지금 보이는 상태라 바로 입원을. 자, 그러면 여기에는 이제 저 물음표에 어떤 질환이 있을까요? 보여주시죠. 지금처럼 이제 8주 이상 마른 기침을 하는데 열도 동반되지 않았다 그러면 앞서 말씀드린 만성 기침의 원인도 감별해야 되겠지만 드물게 많지는 않지만 폐암도, 담배, 흡연을 하시는 분에서는 의심을 해봐야 되겠습니다. 특히 혈액이 섞인 마른 기침, 약간 혈흔이 섞인 가래 기침을 했다. 그러면 병이 많이 진행을 해서 혈관벽을 상했을 가능성도 생각해 보아야 될 것입니다. 저희가 이렇게 준비한 까닭은 사실 재채기부터 뭐 그냥 기침소리, 밭은 기침소리까지 여러 질환을 의심할 수 있고 또 심각한 질환과도 관계가 될 수 있다라는 거. 기침소리 뭐 허투루 들으면 안 되겠네요. 네. 자, 폐렴은 또 저 예방 접종이 있지 않습니까? 네, 그렇습니다. 그 예방 백신 접종을 우리가 하게 되면 한 60 내지 80%는 예방을 할 수 있게 되고 사망률이라든지 중환자실에 입원할 케이스를 한 40%까지 줄일 수 있다고 그런 좋은 약인데 왜 안 먹겠습니까? 국내에서 맞을 수 있는 게 13가 폐렴구균이 있고 23가가 있는데 13가 경우에는 영유아 수아에게 무료로 접종을 해주고 23가 다당제 백신은 그 65세 이상에서 무료로 접종을 받을 수가 있습니다. 그러니까 우리 아이들이 이렇게 접종하는 것처럼 어른들도 하면 똑같이 어떤 그런. 맞습니다. 한 번만 맞으면 되나요? 한 번만? 두 개를 다 맞으셔야 됩니다. 두 개를 다 맞으셔야 되고요. 맞습니다. 13가를 먼저 맞고 1년 이내에 23가 접종을 한 번 더 하시면 그러면 이제 가장 확실한 예방 접종이 됩니다.